우리 아빠가 써보고 극찬한 냉풍기, 에어컨도 선풍기도 다 귀찮을 때 그냥 이거 하나면 돼요. 3초 만에 시원해지는 미니 냉풍기. 이게 가습 기능도 같이 있어서 바람이 막 구석하지 않고 촉촉해요. 목이 항상 건조한 저에겐 최고예요. 물 넣고 딱 켜자마자 바로 시원한 바람 나와요. 진짜 3초도 안 걸림. 밤에 틀고 자도 소음 거의 없어요. 시끄러운 거 완전 싫어하는 저한테 딱이더라고요. 버튼 하나로 풍속 조절도 취향껏 조절 가능해 그때그때 맞춰가며 조절해요. 캠핑 갈 때도 이거 하나면 한여름에도 땀 뻘뻘 흘릴 필요 없이 시원하게 놀다 와요. 바람 세기 조절도 되니까 낮엔 강하게, 잘 땐 약하게. 저는 침대 옆이랑 작업할 때도 써요. 충전도 전기세 부담없이 USB로 간편하게 하세요. 시원하고 조용하고 톡톡하고 이건 진짜 하나쯤 있어야 돼요. 구매는 프로필 링크 확인하세요.